อง วันใหม่สะหลี เก็บสุดสะลี ตี้นอนหมอนผ้า นึ่งข้าวเยียะกิ๋น สีฟันล้างหน้า ไปปล่อยเวลาเสี้ยงซ้ำ หน้าตี้ก๋านงาน ขวายมานักล้ำ จ๋ำเป๋นต้องสู้อย่าไป ฮิกั๋นหาไว้ มุ่งมั่นด้วยใจ๋ เส้นฝันฝังใจ๋ รอเฮาตังหน้า รอเฮาตังหน้า ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุต๋นจุองค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุคลื่นสีขาวเปื้อจาวประชา สถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาจริยธรรม FM 96 เมกะเฮิรตซ์ สถานีวิทยุวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงธรรมเรดิโอ เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ และสถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ขอเจริญสุขเจริญปอน สาธุชนญาติโยมตี้ได้ติดต๋ามฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กก๋านถ่ายทอดไลฟ์สดจากตางวัดปากตางเจริญ เฟซบุ๊กของวัดฝายหิน หรือว่า 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของตุ๊เจ้าวัดศรีรัตนมงคลร้องยาว ตลอดจ๋นเฟซบุ๊กของญาติโยม FC แฟนรายก๋าน ตี้ได้สดับฮับฟังตางโทรศัพท์มือถือ ตางเฟซบุ๊ก เฟซไลฟ์ แล้วก็กดแชร์ส่งสัญญาณไปในกลุ่มเปื้อนฝูงต่างๆ เปื้อตี้จะได้สดับฮับฟังเสียงธรรมะโดยทั่วกั๋น รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ปะกั๋นวันนี้ก็เป๋นวันพระวันศีล เดือน 4 ดับ วันนี้เดือน 4 ดับปุ๊ด บ่ใจ้เป็งปุ๊ดเนาะ ต้องขอกราบขอบพระคุณต้านผู้อำนวยการทุกๆ คลื่น ทุกๆ สถานี เจ้าหน้าตี้ช่างเทคนิคทุกท่าน โดยเฉพาะวันนี้ตางคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตต๋าของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยการคลื่นวิทยุสีขาวได้มอบถวายเวลาหื้อกับรายการในวันปุ๊ดและวันเสาร์ อันนี้วันปุ๊ดกับวันเสาร์ ปี้น้องตั้งแต่แป้ น่าน เจียงฮาย พะเยา ลำปาง เจียงใหม่ ก็ได้ฟังเสียงน้ำเสียงธรรมจากตุ๊ลุงในวัง ลุกเน่อ ลุกกั๋นได้ละเน่อ ใผยังบ่ลุกเตื้อ ลุกได้ละเน่อ เวลาขณะนี้ 6 โมง 10 กว่านาทีแล้ว แสงเงินแสงทองจับขอบฟ้า บ่งบอกว่ารุ่งอรุณวันใหม่มาถึงแล้ว เวลาเฮาก็เสี้ยงกั๋นไปแถมวันแล้ว เวลาวาลีมิได้มีจะคอยใคร เรือเมล์และรถไฟก็หมุนแล่นไปต๋ามกาลเวลา เวลาบ่ได้หยุดรอใผ บ่ได้หยุดรอตุ๊ลุงในวังก่อเนาะ ตุ๊ลุงก่ำลังส่งน้ำอี้ เปิ้นก็ตึงบ่รอ เฮาจะต้องปรับตั๋ว ปรับก๋าย ปรับใจ๋หื้อตรงกับเวลา เถิงเวลาลุกก็ลุก เถิงเวลาทำงานก็ทำงาน เถิงเวลาพักผ่อนก็พักผ่อน เพราะเวลาของเฮาต้านตังหลาย ตั้งแต่ยาจกวณิพกขอตาน จ๋นเถิงเจ้าฟ้ามหากษัตริย์ มีเวลาเต้าเดียวกั๋นหมด 24 ชั่วโมงเหมือนกั๋นหมด บ่มีใผได้นักได้น้อยเหลือใผเน่อ ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า แจ้งเจ๊ามาเปิ้นไปเก็บยอดอ่อนๆ ไปหมด เปื้อเฮาจะลุกมาเหลือก้าก้านเน่อ ลุกกั๋นได้แล้ว ลุกกั๋นเน่อ ทำกิจวัตรส่วนตั๋ว ล้างหน้าล้างต๋าแล้ว ก็ไหว้พระนบธรรมเหียก่อน ก่อนตี้จะได้เริ่มกิจต่างๆ ในรอบวัน เอาสิ่งตี้เป๋นมังคละเข้าสู่ต๋นสู่ตั๋วเหียก่อนเนาะ วันนี้วันพระวันศีล รายการตุ๊ลุงเป๋นประจ๋ำ ถ้าตรงกับวันพระวันศีล ก่อนตี้จะฟังน้ำฟังธรรม หรือก่อนตี้จะอู้จะจ๋าเรื่องราวต่างๆ ก็จะได้นำปาสาธุชนญาติโยมตังหลายเฮาได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า เข้าเฝ้าสมเด็จป้อเฮาเหียก่อนเนาะ ไหว้พระนบธรรมแล้วสมาทานศีล จากนั้นค่อยฟังน้ำฟังธรรมเป๋นลำดับไป เจิญเน่อ ปี้น้องศรัทธา ใผมีดอกไม้ธูปเตียนก็ยื่นยงองค์ก๋านเน่อ สักการะปู๋จาแก้วเจ้าตังสามประก๋านพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ได้เข้าเฝ้าสมเด็จป้อองค์พระผู้มีพระภาคเจ้าแล้ว กลั่นจิตกลั่นใจ๋หื้อใสสะอาด ตั้งจิตตั้งใจ๋สมาตานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย จื้นอกจื้นใจ๋ จุ่มเนื้อเย็นใจ๋ ได้ไหว้พระ ได้นบธรรม ได้สมาทานศีล และก็จักได้ปฏิบัติหน้าตี้ของจาวพุทธ วันนี้วันพระวันศีล หลายท่านหลายคนตื่นแต่เจ๊า หุงหาอาหาร ทำสำรับกับข้าว เตรียมดอกไม้ธูปเตียนไปวัดไปวา ไปปฏิบัติธรรม ไปทำบุญตักบาตรไหว้พระสวดมนต์ ไปสมาทานศีล ต้านตี้บ่ได้ไปก็อยู่บ้านอยู่จอง ยกมือหรือว่ายื่นโยงต๋ามตี้ตุ๊เจ้าได้นำปาเฮาได้เข้าเฝ้า ก็เป๋นมหากุศลเหมือนเดียวกั๋นเน่อ ช่วงนี้อากาศแปรปรวนเน่อ ตะวานี่หนาว เจ๊านี่ก็เย็นหนาวอยู่ มีลมกระโชกเป๋นระยะระยะ ตะวานี่ไปยืนอยู่ก๋างแจ้งก๋างนอกห้องนี่ โอ้ หนาวเหน็บขนคิงลุก ตะวาก็คงจะ สถิติ ถ้าจะนักเหลือคนติดเชื้อ อะหยังตุ๊ลุง คนแปะน้ำ แต่ตุ๊ลุงไม่แปะเน่อ เมื่อเจ๊านี่ก็ลุกมาก็สรงน้ำ เพราะมันย่าม วันใดบ่ได้สรงน้ำ บ่ได้อาบน้ำนี่ มันเหมือนหยังฮู้บ่ม่วน จะหนาวปานใดก็ต้องอาบน้ำเย็นๆ เนี่ยน่ะ เปิดน้ำใส่โอ่งละไว้ ลองนึกผ่อลอง บ่ใจ้มีน้ำอุ่นน้ำเอิญเน่อ กั๋วมันกึ๊ดยากบ่ดาย เข้าหามันก็เดี๋ยวรอ สักกำเดียวก็อุ่นละ วิธีก๋านแก้ก็อย่างตี้เกยบอกไป เข้าหาน้ำปุ๊บสูมาเต๊อะ เป๋นวิธีก๋านตางก๋านแพทย์เปิ้นแนะนำตวย เอาน้ำหดตี๋นเหียก่อน หดตี๋นก้อยๆ ขึ้นมาหน้าแข้ง ขึ้นมาขา ก้อยๆ รอไป หดไป ปรับอุณหภูมิเหียก่อน จากนั้นก็ล้างหน้าล้างต๋าแปรงฟัน ก็เดี๋ยวก็ตักรอไปเลย ส้วม ส้วม ปะโถ เย็นอุรา เย็นสบาย แต่ถ้าจะโละเข้าไปนะ เอาน้ำโละหดตั้งแต่หัวนะ อันนั้นอันตรายเน่อ ระวัง อันตราย อันตรายหยังตุ๊ลุง เฮาร่างอุณหภูมิในร่างก๋ายมันปรับบ่ตัน อันเนี้ยตี้เป๋นสาเหตุตี้ช็อกกาอะหยังกานี่นะ อันนี้ก็เป๋นความฮู้แหมอย่างเน่อ ลูกหลานก็ดี อี่ป้ออี่แม่ก็ดี แต่ส่วนมากก็คงจะปฏิบัติในตางตี้ถูกอะ เข้าไปห้องน้ำ บางพ่องนี่เปิ้นยังนี่ก็ลอ ถ้าเปิ้นฮ้องหยัง ปฏิบัติเคร่งหน้อยนะ บ่ใจ้ปฏิบัติธรรมนะ ปฏิบัติตน ปฏิบัติตั๋ว เกี่ยวกับสุขอนามัยอย่างหมู่นี้ เปิ้นจะเข้าไปยืนในห้องน้ำก่อน เพราะอุณหภูมิระหว่างตังนอกห้องน้ำกับในห้องน้ำมันแตกต่างกั๋น บางพ่องนี่ ตังนอกมันฮ้อน ตังในห้องน้ำมันจะเย็น เข้าไปยืนหื้อร่างก๋ายเฮาปรับสักกำ ก็เดี๋ยวก็อาบ อันนี้ก็เป๋นพิธีแหมนึ่งเน่อ ก็แถมหื้อวันนี้ เอาไปปฏิบัติกั๋น 6 โมง 20 กว่านาทีละ ฮ้องลุกแหมกำเน่อ ตะกี้ตุ๊ลุงฮ้องละ บิดโงดบิดงาด เออ หนาว หนาวตุ๊ลุง เฮ้ย ขี้คร้านลุก ปิ้นจะลิ้น มิ่ง อันนี้เปิ้นจะ6 โมงเกิ่งแล้วเน่อ ลุกเน่อ ต๋อนนี้ไป ก่อนตี้เฮาจะอู้จะเอ่ยกั๋นก็ยกไปต๊ายรายก๋านเนาะ วันนี้ก็เจิญปี้น้องศรัทธาฟังน้ำฟังธรรมกั๋นเหียก่อน วันนี้วันพิเศษวันปุ๊ด ก็ยุติธรรมเรื่องไว้ก่อน ธรรมเรื่องแปดแล้งออกยอด ก็หยุดไว้ก่อน วันพูกก็ฟังกั๋นต่อ วันนี้ฟังธรรมผูกเดียวจบ แต่ถ้าบ่จบก็ไปต่อวันเสาร์ วันนี้เอาธรรมเตสนาเรื่องโถงสามประก๋าน มาเตสน์เตสนาหื้อได้ฮับฟังกั๋นเน่อ ลองฟังลอ โถงสามประก๋าน มันมีหยังพ่อง โถงสตางค์ โถงเงิน โถงทองกา ก็ฮับฟังแล้วก็เก็บแกะกอนไก๊ เอาแก่นสาร เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตถีทุโต อัคคาทุโต สุราทุโตติ สาธะโว ดูราสะปุริสะตังหลาย จุ่งจักฟังนิยายธรรมเตสน์ อันกล่าวเหตุความฉิบหายแห่งคนหญิงจายในโลก อันเป๋นตุ๊กข์โศกในปัจจุบัน เป๋นอัศจรรย์ส่องไว จักเป๋นไม้ใต้ส่องตางไป หื้อเป๋นตี้สอนใจ๋ จ๋ำง่ายจักได้ป๊นจากข่ายอวิชชา อันหุ้มห่อกายาคาบเน่าตัณหา ไม่เอาวำวาย หื้อสัตว์ตังหลายหลงอยู่ในห้องกู้ตัณหา มันสั่งมามีอำนาจอันนักปราชญ์เจ้าผู้มีผญา ผู้มีต๋าแจ้งส่องเอาตั๋วล่องหนีไกล ว่าไปเป๋นตางบ่ไปสู่สุคติอันดีไปหน้า ปาหื้อตกถอยจ๊าในปัจจุบัน จึ่งแบ่งปันไว้เป๋นสามส่วน จุ่งปากั๋นรีบด่วนตัดปัน จุ่งก้อยผันป้ำเป็งหื้อได้ ก็เตี้ยงจักปันใก้พระนิพพาน อันเป๋นสถานอันเลิศอันผาเสริฐกว่าสุขตังหลาย จักสมเปิงควรแต่เล่า ดังพระพุทธเจ้าหากเตสนา เป๋นวรกถาไว้ว่า นิพพานังปรมังสุขัง ดังนี้ ดังจักกล่าวจี้หื้อหันจริง อันว่าคนจายญิงในโลก กันใคร่ป๊นจากความตุ๊กข์โศกฉิบหาย อันเป๋นอุบายหื้อหลงอยู่ในโขงวัฏฏะเขต จุ่งปาเอาตั๋วหลีกจากเหตุสามประก๋าน จักสุขสำราญไป ไปหน้า เป๋นมัคคาตางสุโข คือว่าอิทธิทุโต อันนึ่งตั๋วเป๋นป้อจาย อย่าเอาตั๋วก๋ายลิ่งลู่ โดยตางเล่นจู้กับคนญิง ใจ๋นั้นบ่นิ่มหูก้าย มักเล่นจู้ไม้มายา แม้นภริยาแห่งต๋นมีแล้ว ก็ยังกาดแก้วเพตา ไปแอ่วแสวงหาญิงอื่น ทะลิแป๋งหน้าจื้นโจมบาน มีกาเมสุมิจฉาจารเป๋นเปื้อน หลงเข้าเถื่อนดงดำ เพราะปาปธรรมยีย่ำมากวนขวี ค้ำสมบัติ แม่นจักจัดอ่านล้าน ก็เข้าทานแห่งความฉิบหาย หากมีหลายเป๋นแผ่น มีเป๋นแว่นเป๋นปี๋ม มีโจทย์จิ่มอยู่ในโลก อันหลงบริโภคโภคา โดยปัญจกามกุณ มีใจ๋สับสนเหลือแหล่ ไหลปั่นวนแว่อยู่ในวัฏสงสาร มีหลายประมาณนับบ่ถ้วน หลงโดยปัญจกามกุณล้วนกู้ยิ่งใจ๋ บ่ละอายตุ่มขว้าง จึงลวดไก๋ห่างจากนิพพาน อันเป๋นสถานอมตะสุข อันเป๋นตี้สนุกยินดี แห่งหมู่มุนีนักปราชญ์ฝูงฉลาดโดยกองธรรม เพราะไปมัวดำลังลืดในกองมืดอันบ่ดี มันบ่มีประโยชน์อันบ่ฮู้จักโต้ษต่อตังคง เหมือนดั่งจมอยู่ในภวะสงสารอันยืนยาวนาน ต๋าย ต๋าย เกิด เกิด ต๋ามก๋ำเนิดดีหลี แม้นว่าฝูงอิทธินารีนางนาย เตียนย่อมมีหลายจ๋ำปวก ลางพ่องก็โลภโดยกามสุข หุมแต่ความสนุกในตางโลก มักบริโภคด้วยกามกุณ มีใจ๋สู้สูญผิดแผก ลับเลี้ยวแตกจากสามี เป๋นอรัจจีมักง่าย บ่ฮู้ละอายต่อบาป มีใจ๋หยาบหึกหนา หากมีเต๋มโลกาลุ่มฟ้า ยิ่งใจ๋กล้าหินา โดยปัญจกามกุณ ใจ๋จุหนุนตางบาป ลวดสูญจากสุขไปหน้า คือจั๊นฟ้าและพระนิพพาน บ่อย่าจะแลนา อัคคา อัคคาตุโต คนยิ่งใจ๋ มีหลาย มีหลวงหลายในโลก ได้เถิงตุ๊กข์โศกผ่าน ก็เพราะมีใจ๋ห่านคบเปื้อน แอ่วสนุกเล่นละเลื่อนสบาย เป๋นนักเลงใจ๋เก่งกล้า แข่งตอบต้าต่างเล่น หุมต่างเส้นก๋านพนัน เล่นจุวันบ่คืนวันบ่เว้นแว่ แม้นเฒ่าแก่จักขุต๋า บ่หันสัญญาส่องแจ้ง ก็ทะลิแต่งใส่แว่นต๋า แอ่วแสวงหาตางเล่น เอากู้เส้น พายเป่า พายเก๊า พายเป่า พายเก๊า พายป๊อก พายตอง เอาตังถ่องมาเกี่ยวไฮโล โจรไก่โจรงัวเล่นกว้าง เอาจุอย่างโจรควาย ว่าเป๋นอุบายหายง่อม ว่าเยียะเป๋นจ้องหื้อหายเหงา มันมัวเมาเล่นแต้มดำแดง พายสีแสงยี่อิด บ่มีใจ๋อิดโป่งปัน บ่มีใจ๋หวั่นใฝ่ฮ้อย เอาเด็กอ่อนน้อยเป๋นเปื้อน หุมเล่นเถื่อนจุวันค่ำเจ๊า อายุปอเฒ่าลำเลิงสังบ่ลำเปิง เถิงวัยแก่เฒ่าเขี้ยววุ้มเว้า บ่มีหลายสัง มีใจ๋มัวเมา ถือเอาใจ๋ม่วน หวังจักได้เงินด่วนมาใจ๊สอย ซ้ำมาม้อย วำวาย บ่หันความฉิบหายไปหน้า แม่นว่าเป๋นเจ้าจ๊างม้างัวควาย สมบัติหลายก่อกอง มีเข้าของเป๋นโกศ ก็จักมาไร้โหดฉิบหาย แม่นเล่นได้หลายเป๋นหมื่น แน่จ่อยจื้นยินดี ก็บ่มีตางสุขใจ๋ ต้านว่าได้หยุบไปเถิงปี๋เถิงเดือน ก็จะกลับคืนไปเล่นแถมเหล้า หมดเงินเก่าไปหลาย อยู่บ่สบายหัวใจ๋ ก็จักแอ่วไป กู้ยืมของต้านเตียนย่อมมี ผู้จานปองเอา บ่มีหวังจักเศร้าใจ๋ได้ เก็บกำเอามาไว้ก็เต้าปอประมาณ มาอวดอ้างหื้อลูกหลานเมียหัน แถมสองสามวันล่วงเล่า ก็กลับคืนเอาไปลงในแดนหลงตี้เก่า หมู่นักเลงนี้เล่าหากมีเหมือนกั๋น กั๋นว่าเล็งหันแจ้งถี่ จุ่งก่อยแป๋งใจ๋กลี้ลงใหม่ อย่าเอาเป๋นนิสัยหันว่าเป๋นถูก แม่นว่าจักได้เงินเลี้ยงลูกและเมีย ก็จักมีใจ๋เหไปกว้าง บ่มีต้าตางจักจอด จักหิวหอดฉิบหาย แม้อามันบ่ดีหลายเหลือแหล่ จักกว้างแผ่ไปนาน หมดเจ้นลูกแล้วก็ยังเจ้นหลาน จักปากั๋นหาญเล่นสืบต่อไป กำโบราณแต่ไทยหากกล่าวไว้อุปมา ว่าบุตตาอาเคือ หากได้เจื้อต๋นป้อ นิสัยสืบต่อสายมา กั๋นป้อเป๋นคนปะลาง่าวใบ้ ลูกแก้วแก่นไทย บุตตาก็จักอันตะปะลาใบ้บอด อันนี้ควรดีละตอดตุ้มเสีย ควรสั่งสอนเมียและลูกเต้าจุค่ำเจ๊าคืนแยม ว่าอย่าได้ต๋ามติดต่อดั่งต๋นป้อปิตา หากปฏิบัติมาเมื่อก่อนมันเป๋นตางละล่อนฉิบหาย เมื่อแรกก็เล่นบ่ได้แต่เล็กน้อยน้อย แล้วก็ก้อยเล่นเป๋นหลาย ไปลูนก๋ายเป๋นคนเถื่อน ก็ย้อนเปื้อนจวนไป บัดนี้มีใจ๋ดันสอด คะนิงฮู้รอดอัตตา ก็เหมือนว่าหลงวนาเข้าป่า หลงสอดล่าดงไพร เหลือวิสัยจักปิ๊กปอก ยาก ยากจักวายออกคืนมา หลงจิตหลงใจ๋บ่ดีแต๊ๆ บ่เหมือนดั่งอันหลงตาง หลงเข้าป่าไม้ ดงดอยไพรหู ดงดอยไพรนามหนา กลับคืนมาหาตางกำเดียวก็ได้ หลงจิตหลงใจ๋ภายในจักได้ บ่มีวันเน้อจิ่มเต๊อะเจื้อเต๊อะ จักลำบากหัวใจ๋ เมื่อหลงไปเติกเมื่อ สิ่งอันนั้นบ่ควรสมดั่งกำนักปราชญ์เจ้า หากกล่าวไว้เหมือนดั่งจักฝนถ่านไฟดำ หื้อมันขาว หื้อใสเปิ้งเป่าผ่องไว้ ก็บ่ห่อนได้ดีหลี คนในโลกีโลกหล้ากั๋นหลงแน่สู่ตางผิด ยากนักจักบิดออกได้ ควรดีสั่งสอนไว้ แต่ยังบ่ฮู้ภาษา อันว่าก๋านพนันนี้แหละนา เป๋นมักกะตางฉิบหายในปัจจุบันจาตินี้ จักเป๋นนิวำวาย แม่นบ่ามีเข้าของหลายมากเต้า มาแต่เจ๊นป้อเฒ่าแม่เฒ่าป้อแม่ บ่ตันเถิงเฒ่าแก่ก็จักหมดไป มีอันใดก็ลากมาขาย จกออกมาจ่ายไปเล่น บ่แว่เว้นแก่ผู้มาเล่นก๋านพนันเส้นนี้แลนา มักมันหึกหยาบจ๊าบ่เจริญ เวียกก๋านเฮือนมันบ่นา เอาใจ๋ใส่ แม่นงัวควายมีไว้ก็ปล่อยละเลิงไป ขโมยโจรนำไปขายเป๋นราคาอย่างถูก สองตั๋วแม่ลูกขาย 800 ป๋าย พวกอันเป๋นสายสืบต่อเตียนยอมล่อลวงเอา เพราะคนนึ่งหลง คนนึ่งเมา ลวดลักซื้อขายกั๋นง่าย ต่างคนก็ต่างจุไล่ลวงพราง ลางเตื้อเจ้าของไปต๋ามปะใส่ ลวดละไว้ลวดก๋าย เป๋นก๋านถอยจากลาภา ต่างคนก็ต่างหน้าใบ้บอด ลวดบ่ได้เถิงยอดสวัสดี แม่นมีก็เป๋นดั่งขี้ไล้ พวกนักเลงก๋านพนันนี้ไซร้ เตียนย่อมมีความละสา แม่นจักกระตำไฮ่นา หรือว่าปลูกหญ้าปลูกถั่ว ดั่งตังปลูกหอมบัวหอมเตียมก็บ่มีเปลี่ยน เอาใจ๋ใส่ลวดละไว้ ตุมวางหื้อเปิ้นหมาง ดูหมิ่นดูแควน แม่นกระตำนา ได้เข้าเป๋นแสนเป๋นหมื่น ใจ๋มันบ่สู้จื้น เหมือนเล่นก๋านพนัน จิงฉิบหายกั๋น บ่ฮู้ลวดแลแล้วลวดกู้ยืมเอา ลวดก๋ายเป๋นกวางเมาสอนยาก เหตุวิบากเขาหนา แม่นมีเลือกสวนไร่นากามเขต ก็จักหาเหตุนำไป เอาเมือกะลันตีไว้กับเปื้อน บ่มีหว่างใดฮับความสุข มีแต่ตุ๊กข์เอามาไอ ตุ๊กข์ฮ้อนฮ้ายถนัดใจ๋ เปิ้นขับใส่ไล่ฆ่า สู่ความฉิบหาย ตัสมาเหตุดังอั้น มนุษย์สาอันว่าคนญิงจายตังหลาย อันอยู่อาศัยในโลกลา อย่ามีใจ๋กั๋นกล้าเล่นก๋านพนัน จักปาฉิบหายกั๋นในจาตินี้ ต๋ามดั่งได้จี้แถลงไขมานั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา โถงสามประก๋าน ผูกตี้นึ่ง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้เอาธรรมเตสนาเรื่องโถงสามประก๋าน ได้มาเตสน์เตสนาหื้อสาธุชนญาติโยมตังหลายได้ฮับฟังกั๋น ยังบ่ตันจบเตื้อเน่อ ยังบ่ตันจบเตื้อ ค้างหน่อย เวลาใก้จะหมด ก็เดี๋ยววันเสาร์ก้อยฟังกั๋นต่อ ญาติโยมตังหลาย โถงสามประก๋าน ตี้ได้นำมาเตสนาวันนี้ ต๋ามตี้องค์พระผู้มีพระภาคเจ้านักปราชญ์ราชบัณฑิต เปิ้นได้จี๊หื้อเฮาต้านตังหลายได้หัน หนตางแห่งความหายนะ หนตางแห่งความเป๋นตุ๊กข์เป๋นยากไปตังหน้า หื้อเฮาปากั๋นเว้นจากเหตุสามประก๋าน นั่นก็คือ อิตถีทุโต อิตถีทุโตนี่ก็คือทำตั๋วมักในก๋ามคุณ เล่นจู๊สู่ผัวเมียต้าน หลงระเริงในก๋ามคุณต่างๆ บ่ได้ประพฤติ บ่ได้ปฏิบัติ บ่ได้เอาศีล บ่ได้เอาธรรม เอามาปฏิบัติ อันเนี้ยสุดท้ายหายนะก็ตวยมา เจอเปิ้นจุ เจอเปิ้นหลอก มีสะปะ ยิ่งปัจจุบันนี้ซ้ำฮ้าย ต้านตังหลายลองผ่อ เอาสตางค์เป๋นใหญ่ ใผมีสตางค์ก็ไปหาคนนั้นน่ะ บ่ได้เอาความฮักตี้ถาวร บ่ได้เอาความฮักตี้อมตะ เมื่อก่อนเฮาจะได้ยิน เปิ้นอำนวยอวยปอนหื้อเวลากิ๋นแขกแต่งงาน เออ หื้อเจ้าตังสองอยู่ตวยกั๋นมั่งยืนยาวเน่อ จ๋นถือไม้เต๊ายอดทองกระบองยอดเพชร หื้อมีลูกเต๋มบ้านหลานเต๋มเมือง บ่าเดี่ยวนี้มีอันเดียวเนี่ย ปอนตี้สมใจ๋คือลูกเต๋มบ้านหลานเต๋มเมืองนั่นน่ะ แต่มันบ่เลี้ยง เกิดออกมาติ๊กๆ ส่งไปโฮงงาน โฮงงานตี้ไหน หื้ออุ๊ย หื้ออี่ป้ออี่แม่เลี้ยง มันก็ไปตางหน้า ปะไอ้นั่น ปะอี่นี่ เอากั๋นไปเรื่อยๆ แม่เดียว ป้อ อะหยังก็ ลูกมีบ่ฮู้กี่ป้อกี่แม่ สำปี้สำปน ในปัจจุบันเนี่ยนะ คนเฒ่าเลยบ่ได้ไปตี้ไหน ก็เพราะก๋ามคุณเนี่ย คนเฒ่าอยู่บ้าน อันนี้ของใผ ของอี่นั่น หลานสี่คนก็เลยเลี้ยงสี่ห้าคน เป๋นเหลน เป๋นลูก ลูดลีดลี่ ก็เพราะอันเนี้ย เพราะฉะนั้นหื้อฮักเดียว ใจ๋เดียว ผัวเดียว เมียเดียว เมื่อตกลงปลงใจ๋เอากั๋นแล้ว ก็หื้ออยู่ตวยกั๋นจ๋นกุ้มเฒ่าเต๊าต๋าย จ้วยกั๋นฮิ จ้วยกั๋นหา มันก็จะนำปาความสุข อันนี้ปะอี่นี่ก็งาม ปะไอ้นี่ก็หล่อ ก็เลยล่อเข้าใส่กั๋น โละ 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 ก็เลยเป๋นปัญหาสังคม ลาบะละผ่อลูกหลาน ตานเต้าเยาวชนคนดี ลูกหลานเฮาปัจจุบันนี่ ลาบะละลงเฟซลงไลน์ ไปตบไปตี๋ลูกป้อจายลูกแม่ญิงกั๋น โอ้ มีหื้อเฮาหันในยุคนี้ เพราะนั้นก็ขอหื้อญาติโยมตังหลาย แป๋งใจ๋ฮักเดียวใจ๋เดียวกะเปาะ จะไปหมกมุ่นในก๋ามคุณตังหลายเหล่านี้เน่อ อันต่อมานักเลงก๋านพนัน ก๋านพนันขันต่อ อันเป๋นหนตางแห่งความหายนะ แห่งความฉิบหาย เปิ้นว่าไฟไหม้ยังเหลือแผ่นดิน ยังเหลือตี้อยู่ แต่ถ้าก๋านพนันไหม้ แผ่นดินก็หมด บ้านจองก็หมด หมดลื้อ หมดลึ้ง โล่งลื้อ โล่งลึ้ง บ่เหลือหยังสักอย่าง ขั้นแรกก็เอาไปวางกำน้อย เดี๋ยวบ่มีหื้อ เปิ้นก็ยึด หรือบ่อั้นก็เอาเป๋นดอก ใส่ดอก ส่งดอก เมินเข้า เมินเข้า ทบดอก ทบต้น ทบเข้า ทบเข้า เลยม้วนเสื่อไปหมดลึ้ง ตั๋วอย่างก็มีหื้อหัน หื้อต้านตังหลายได้พินิจพิจารณา ดังนั้นก็ขอฝากไว้กับญาติโยมตังหลายเน่อ หื้อเอาศีลเอาธรรมเป๋นสรณะตี้เปิ้งเต๊อะ พุทธเจ้าชี้แนะชี้นำบอกตางดี ตางตี้ถูกตี้ควรหื้อเฮาแล้ว เฮาจะไปหลีกออกจากเส้นตาง เมื่อเฮาหลีกออกไป สุดท้ายเฮาก็จะมาตุ๊กข์ เฮาตุ๊กข์ใจ๋ ใผตุ๊กข์ตวยเฮา เฮานั่นแหละตุ๊กข์ แล้วใผเป๋นคนสร้างก็เฮานั่นแหละสร้าง เพราะฉะนั้นก็เข้าฮับกรรมไป วันนี้ได้เตสน์เตสนามาตึกได้ตี้อี้ก่อน เดี๋ยววันต่อไปก็ฟังกั๋นต่อเน่อ ในเรื่องของโถงสามประก๋าน อู้ไปเวลาก็ล่วงเลยไปติ๊กๆ เนาะ เหลือเวลาแถมน้อยเดียว วันนี้วันพระวันศีลเน่อ ย้ำเตือนกับญาติโยมศรัทธา ไหว้พระสวดมนต์แล้วก็ปฏิบัติธรรมอย่างตี้ตุ๊ลุงได้บอกมาหลายครั้ง โดยเฉพาะพุทธศาสนิกชนเฮาวันพระวันศีล รณรงค์ร่วมกั๋น ถ้าเป๋นไปได้เป๋นประจ๋ำกู้วันพระวันศีล ถ้าเฮานุ่งขาวห่มขาวกั๋นได้ ก็จะโมทนาสาธุเน่อ นี่หยังต้องหื้อนุ่งขาวห่มขาวตุ๊ลุง เถิงแม้นเปิ้นจะว่าขาวซาลาเปา เปิ้นจะว่าขาวอะหยังก็จ้างเต๊อะ แต่ต้านตังหลายลองหลับต๋าจินตนาก๋ารผ่อ ถ้าผืนสยามประเทศเมืองไทยเฮานี่ วันพระ 8 ค่ำ 14 ค่ำ 15 ค่ำ ต่างก็นุ่งขาวห่มขาวไปในบ้านใดจอกใดหลืบใด ขาวเผือกขาวเผือก มันก็จะเป๋นความภาคภูมิใจ๋ว่าผืนปฐพีไทยเฮาเป๋นเมืองพุทธ ลูกหลานตานเต้าก็นุ่งขาวห่มขาวกั๋น อันเนี้ยฝากไว้ถ้าเป๋นไปได้เน่อ บ่ต้องไปเคอะไปเขิน บ่ต้องไปอาย สิ่งตี้ดีอายมีปะเลอะ อันนี้เฮาปฏิบัติดี จะไปอาย นึ่งข้าวนุ่มข้าวมันก็จะลามเถิงลูกเถิงหลาน สอนลูกสอนหลานไปวันน้อยวันน้อย ก็เป๋นก๋านฝึกจิตฝึกใจ๋ เฮาเป๋นป้อเป๋นแม่ เฮาบ่ปฏิบัติหื้อลูกหื้อหลานได้ผ่อ ลูกหลานมันก็บ่เอาบ่ฮู้ อันนี้ฝากไว้ในโอกาสวันพระวันศีลตวย วันนี้ก่อนตี้จะได้อู้จ๋าประสานนามัย ขออนุโมทนาบุญขอบคุณเน่อ ญาติโยมตังหลาย ในช่วงนี้ ก็เถิงแม้นจะเป๋นช่วงโควิดอยู่ ก็มีศรัทธานาบุญได้มาฮ่วมกิ๋นฮ่วมตาน มาปู๋จาวัตถุมงคล เปื้อเป๋นก๋องทุนในก๋านสร้างโฮงหลวง กุฏิสงฆ์โฮงหลวงของวัด ก็ญาติโยมได้มาปู๋จาวัตถุ อันมีรูปพระพุทธรูปจ๋ำลองหลวงป้อพระสิงห์คำ ตลอดจ๋นเหรียญ เหรียญหลวงป้อพระสิงห์คำ ด้านหน้าเป๋นหลวงป้อสิงห์คำ ด้านหลังเป๋นครูบาเจ้าศรีวิชัย ปู๋จาอย่างได้สองอย่าง ได้ตึงครูบา ได้ตึงหลวงป้อพระสิงห์คำ มีตึงเหรียญ มีตึงพระกริ่ง มีตึงแบบลอยองค์หลายอย่าง ญาติโยมตี้ได้ฮับข่าวก็มาปู๋จาตี้วัด มากั๋นตึงวันตึงวัน ก็ขออนุโมทนาบุญขอบคุณเน่อ ปัจจัยจากก๋านตี้ญาติโยมมาปู๋จมปู๋จานั้น ก็หลังจากตี้หักก้าใจ๊จ่ายแล้ว ก็จะเป๋นก๋องทุนในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดต่อไป ก็อนุโมทนาบุญขอบคุณตวย แล้วก็ในช่วงนี้ ตางตี้ตุ๊ลุงได้เจิญจวนศรัทธาร่วมบริจาคปัจจัย เป๋นก้าน้ำก้าไฟ ก้าบำรุงเครื่องส่งสถานีวิทยุของวัดฝายหินก็ดี แล้วก็วิทยุในเครือข่าย ก็จะได้แบ่งส่วนกั๋นไป ก็อนุโมทนาบุญขอบคุณต้านตี้ได้หื้อได้ฮอมมาเน่อ คนตะอั้นตะอี้ตะใดก็ต๋ามเจตนาศรัทธา เมื่อรวบรวมได้ปอประมาณ ตุ๊ลุงก็จะได้แบ่งส่วนไปถวายหื้อกับผู้อำนวยการสถานีกั๋นต่อไป วันนี้ใผจะอู้จะเอ่ยกับตุ๊ลุงเน่อ เหลือเวลาแถมประมาณ 5 นาที ก็จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากับสาธุชนญาติโยม วันนี้ใผฟังอยู่ตี้ไหนตางใดก็โทรเข้ามาได้เน่อ 081 783 6540 081 783 6540 ขอ อ่ะ ปี้เบลว่า ครับ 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 ขอบพระคุณครับ ครับ ครับ อ่ะ เจริญปอน กำลัง สอนหื้อฮู้เนาะ ก๋านเล่นก๋านพนันเนี่ยมันต้องบ่ดีเนาะ ก๋านพนันขันต่อ อยู่ไหน วันนี้อยู่บ้านก่ะ เออ มาอยู่ครับ ขับรถล่องมาอยู่ เดี๋ยวขึ้นเมียแล้วครับ อ๋อ คนขึ้นมาส่ง ล่องมาส่งคน ส่งของเอาเดี๋ยว อ๋อ ขึ้นเมียแล้วครับ เออ เออ สาธุ บุญฮักษาเน่อ ครับ ครับ ไหว้สา ลุงรักษาสุขภาพด้วยนะครับ ครับ มันหนาว อากาศเปลี่ยนแปลงนะครับ ครับ วันนี้ใส่หมวกใส่ผ้าอุ่นละ ครับ ดู ครับ เออ เจริญปอน ขอบคุณ สาธุเน่อ ครับ ไหว้สาครับ บุญฮักษา ไหว้สาครับ สุขภาพแข็งแรงเหมือนกั๋นเน่อ เจริญปอน โยมปี้อ้ายธนวัฒน์ สุสิงห์คำ อ้าว เจริญปอน ครับ กราบไหว้สาครับ ท่านพระครู เออ ว่าจาใด วันนี้หนาวก่อ โอ้ หนาวตั้งแต่วามาแล้วครับ แต่ว่าแปะน้ำก่ะ บ่ได้แปะครับ อาบเหมือนนั้นท่านพระครูนั่นแหละครับ ก็เดี๋ยวว่าแปะน้ำอีก มันยามแล้ว อาบตึงเจ๊าตึงค่ำนั่นแหละครับ เออ เหมือนเดียวกั๋นนั่นน่ะ บ่ได้อาบมันบ่ม่วน ขอบคุณนักๆ ได้ยิน ท่านว่าอาบตึงเจ๊าตึงค่ำเนี่ยเนาะ เออ อนุโมทนา มันยามไปแล้ว สาธุเน่อ ครับ กราบไหว้สาครับ เจ้าเมืองวัดขึ้นครับ สาธุ โยมป้อบุญธรรม สังคำฟั่น อ้าว เจริญปอน ไหว้สาเจ้าท่านพระครู จากตางใดแม่ จากเวียงตะก๋าน แม่จันเรือนใสเจ้า อ๋อ เวียงตะก๋าน โอ้ ธรรมะวันนี้สอนดีแต๊ดีหวาน คนตี้ชอบเล่นเขาจะฟังก่อฮะ ฟังพ่องอากะแม่เหย โอ้ คนใดยั้งได้ก็ดีอะเนาะ ชัดเจนดีนะเจ้า สาธุ อนุโมทนาเน้อ เจริญพร จากเวียงตะก๋าน สาธุ อ้าว เด็กชายประเสริฐจากน่าน อ้าว ครับ ไหว้สาครับ ท่านพระครูครับ สาธุ น่านหนาวก่อ ครับ หนาวอยู่ครับ นึกว่าน่านฮ้อนอี้ บ่ฮ้อนครับ มันตึงลมตึงหนาวนะครับ ตะวานี่ตึงลมตึงนี่เนาะ ครับ เย็นแต๊เนาะ วันนี้เริ่มอุ่นๆ มาพ่องเนาะ อุ่นมาหน่อยละ ครับ ครับ ว่าได้เย็นตลอดวัน อันตุ๊ลุงครับ ดังไฟหิงเผาข้าวหลามเนาะ ม่วนดี ครับ แต่ผมก็บ่ได้หิงเนาะ ขี้คร้านไปนั่งหิงอยู่ในห้องอุ่นดี ครับ สาธุ อยู่ในห้อง ครับ ก๋ำลังใจ๋ตุ๊ลุงอยู่ดีมีสุข อายุมั่นยืนยาว โพธิ์ลมไซแก่ลูกแก่หลาน ผู้สุขก๋านต่อไปครับเด้อ สาธุ สาธุ บุญฮักษาเหมือนกั๋นเด้อ ครับ เจริญปอน ขอบคุณกับป้อหนาน สาธุ เจริญปอนเน้อ จากป้อหนานประเสริฐจากน่าน วันนี้มาตึงน่าน วันนี้มาตึงเวียงป่าเป้า เปิ้นจะกู้กั๋นถ้าวันปุ๊ดนี่ น่านมากับเวียงป่าเป้าก็มา ขอบคุณกำเน้อกับโยมปี้ ปี้อ้ายธนวัฒน์ หรือว่าป้อเลี้ยงทรง ก็ได้โทรเข้ามาร่วมรายก๋าน ก็อนุโมทนาบุญ ขอบุญฮักษาเน้อ แคล้วคลาดปลอดภัย เดินตางโดยสวัสดิภาพ เจริญปอน ฮัลโหล เจ้า ไหว้สาเจ้า จากตางใด จอมตองเจ้า ฮะ จอมตองเจ้า อ๋อ จากจอมตองหลวงบ่ จอมพระเจ้า ว่าจะใด อ้าว ว่ามาเลย มีหยังก่อบ่ ดี ฟังอยู่เน้อเจ้า สาธุ ตางจอมตองหนาวก่อ หนาวเหมือนกั๋นละเจ้า หนาวตะวาละเจ้า นึกว่าหนาวก้าวังสิงห์คำไปอีก หนาวเหมือนกั๋นหมดละเจ้า ดูแลสุขภาพตวยเด้อ อากาศเปลี่ยนแปลง สาธุเน้อ เจ้า ไหว้สาเจ้า จากจอมตอง อากาศหนาวเหมือนกั๋นหมดเนาะ ตะวานี่ ลมอยู่โซ่ โซ่ โซ่ เนี่ย ญาติโยมตังหลาย อะไรอะไรมันก็เกิดขึ้น ใผบ่นึกว่ามันจะหนาว มันก็หนาว เดี๋ยวมันก็ฮ้อน เนี่ย กำโบราณเปิ้นว่า ต๋ามีนาผ่อนาบ่หัน เนี่ย อะหยังก็เกิดขึ้น เพราะฉะนั้นจะไปประมาทเน้อ เอากุณศีลกุณธรรม จ๋ำศีลกิ๋นตาน บำเพ็ญภาวนาไป มันก็จะได้คุ้มครองเฮาไป เหลือเวลาแถม 1 นาทีสุดท้าย ใผจะอู้โตยเข้ามาเน้อ 081-783-6540 ใผจะหื้อจะฮอมบำรุงสถานีเน้อ อันมีสถานี 104 เป๋นต้น คราวก่อนนั้นต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็เจิญจวนปี้น้องคลื่นสีขาวไปทำบุญครั้งนึ่งละ แต่นี่เป๋นในส่วนของรายก๋านมรดกธรรมกำเมือง ก็จะได้นำไปร่วม ตาง 96 ก็ต๋อนนี้ฟังยังบ่ได้เตื้อเน้อ เสาล้ม เสาโค่น หัน ผอ. ไลน์มาบอกหื้อจะต้องขอเมตต๋าจากผู้ดำเนินรายก๋านแหมเมาะ เสาโค่นไป เด็กหญิงปราณี รายงานตั๋วสุดท้ายว่า เจ้า สาธุเจ้า เย็นๆ